އައްސަލާމް ޢަލައިކުމް. އަނެއްކާވެސް އާންޓީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ހާށަވެނީގެ އާ ޕްރޮގްރާމެއް ގެނެސްދެންވެގެން. ތިކުދިން އެނގޭތަ އާންޓީމެން މިއަދު ގެނެސްދޭން މިއުޅެނީ ކޮން އަކުރުތަކެއްކަން؟ މިހާރު ތިކުދިން އެނގިއްޖެ ދޯ ކޮން އަކުރުތަކެއްކަން އާންޓީމެން ގެނެސްދޭން މިއުޅެނީ؟ ޔާ. ޕަވިޔަނި. ޖަވިޔަނި. ޗަވިޔަނި. ޔާ، ޕަވިޔަނި، ޖަވިޔަނި، ޗަވިޔަނި. އެއީ އެންމެ ފަހުން އާންޓީމެން ގެނެސްދިން ހަތަރު އަކުރު ދޯ؟ ތިކުދިން އެނގޭ ދޯ މިހާރު މި އަކުރުތަކުން ފެށޭ ބަސްބަސް ވެސް. އެކަމަކުވެސް އާންޓީމެން ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން ދޯ؟ އުލްޔާ، ޔާއިން ފެށޭ ބަސްތަކެއް ކިޔާލަދޭންވީނު ކުދިންނަށް. ޔާއިން ޔޯޔޯ، ޔާއިން ޔޮޓް، ޔާއިން ޔުނިފޯމް. ޔޯޔޯ، ޔޮޓު، ޔުނިފޯމް ދޯ؟ އަޅެ ތިކުދިން ވެސް އަދި ހަނދާން ކޮށްލަބަ. އިތުރު ޔާއިން ފެށޭ އިތުރު ބަސްތަކެއް ހަނދާން ވޭތޯ؟ ޔާއިން ޔޯޔޯ. ޔާއިން ޔުނިފޯމް. ޔާއިން ޔޮޓު. ޔާ. ޔާ ﷲ، ޔާ ﷲ، ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ. މަންމަޔާ ބައްޕަޔާ އެންމެން ހެޔޮ ޙާލުގަ ލައްވާ. ﷲ، ﷲ. ޔާ ﷲ، ޔާ ﷲ، ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ. އެންމެނަށް ތެދުމަގު ދައްކަވާ. ސުވަރުގެ ވައްދަވާ. ﷲ، ﷲ. ޔާ ﷲ، ޔާ ﷲ، ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ. އުފަލުގަ އެންމެން އެކު އުޅުމަށް ރަޙްމަތް ލައްވާ. ﷲ، ﷲ. ޔާ ﷲ، ޔާ ﷲ، ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ. މަންމަޔާ އަދި ބައްޕަޔާ އެންމެން ހެޔޮ ޙާލުގަ ލައްވާ. ﷲ، ﷲ. ޔާ ﷲ، ޔާ ﷲ، ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ. އެންމެނަށް ތެދުމަގު ދައްކަވާ. ސުވަރުގެ ވައްދަވާ. ﷲ، ﷲ. ޔާ ﷲ، ޔާ ﷲ، ﷲ، އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ. އުފަލުގަ އެންމެން އެކު އުޅުމަށް ރަޙްމަތް ލައްވާ. ﷲ، ﷲ. ޔާ. ޔާއިން ޔޯޔޯ. ޔާއަށް ކާކު ދިނީ ޔޯޔޯ؟ ޔާއަށް ޔާރު ދިނީ ޔޯޔޯ. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. އެއްޗެހީގަ އިންނަނީ ކޮން އަކުރެއް ބޭބެ؟ ޕަވިޔަނި. ޕަވިޔަނި ފެށޭ އެއްޗެހި ކިޔާލަދޭންވީނު ކުދިންނަށް. ޕަވިޔަނި ޕަންޕު. ޕަވިޔަނި ޕަރީ. ޕަވިޔަނި ޕަންޕު ޕަރީ ދޯ؟ އަދި އާންޓިމެން ކުރީ ޕްރޮގްރާމްގަ ކޯޗެއްތަ އުޅުނީ ޕަރީއާ އެއްކޮށް ކުޑަކުޑަ؟ ޕަރުވާނާ. ޕަރުވާނާއެއް ދޯ؟ ޕަވިޔަނި ޕާޕަރު. ޕަވިޔަނި ޕަރީ. ޕަވިޔަނި ޕިޔާނޯ. ޕަވިޔަނި ޕޮމްޕޮމް. ޕިޔާނާ، ޕިޔާނާ، ކުޅެލަމާ ޕިޔާނާ. ޕިޖާމާ، ޕިޖާމާ، ނިދާލަމާ ޕިޖާމާ. ޕިރިނީ، ޕިރިނީ، ކާލަމާ ޕިރިނީ. ޕިޔާނާ، ޕިޔާނާ، ކުޅެލަމާ ޕިޔާނާ. ޕިޖާމާ، ޕިޖާމާ، ނިދާލަމާ ޕިޖާމާ. ޕިރިނީ، ޕިރިނީ، ކާލަމާ ޕިރިނީ. ޕަރީ ޕާޓީއަށް ދަނީ. ޕަރީ ޕާޓީއަށް ދަނީ ޕިކަޕެއްގަ. ޕަރީ ޕާޓީއަށް ގޮސް ޕުޑިން ކަނީ. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. މިހާރު އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން ވެގެން. މި ވާހަކައެއް ކަމަށް އާންޓީ ކިޔޭނީ ތި ހުރިހާ ކުދިންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން. އާންޓީ ވާހަކަ ކިޔަމުންދާއިރު ބުނާނަން ހުރިހާ ކުދިން އެއްކޮށް. އެހެން ބުނީމަ ހުރިހާ ކުދިން އެއްކޮށް ޕޮކް ކިޔާފަ އަތްޖަހާލާނީ. އިނގޭ؟ އެހެން ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިން ހަނދާން ކުރައްޗޭ. ހުރިހާ ކުދިން އެއްކޮށް ބުނީމަ ޕޮކް ކިޔާފަ އަތްޖަހާލަން. އިނގޭ؟ މިކުދިން ވެސް ޕޮކް ކިޔާފަ އަތްޖަހާލައްޗޭ. އިނގޭ؟ ވާހަކަ ފަށަނީއޭ. ތައްޔާރުތަ؟ ވަރަށް ބޮޑު ޕާރްސަލެއް. ހުރިހާ ކުދިން އެއްކޮށް ޕޮކް! ބަލަ، ޕާރްސަލް ފަޅައިގެން ދިޔައީ ޕޮކް ކިޔާލީމަ. ފަޅައިގެން ގޮސް ކޯޗެއް ނިކުތީ؟ ހިނގާބަ ބަލާލަމާ. އެއޮށް ނިކުތީ ޕަރީއެއް. ރީތި ރީތި ޕަރީއެއް އެއޮށް ނިކުތީ. ދެން ކޯޗެއްބާ ފެންނާނީ؟ ކުޑަ ކުޑަ ޕާރްސަލެއް. ކުޑަ ކުޑަ ޕާރްސަލެއް. ހުރިހާ ކުދިން އެއްކޮށް ޕޮކް! މިފަހަރު ކުޑަ ޕާރްސަލް ފަޅައިގެން ގޮސް އެ ނިކުތީ ކޯޗެއް؟ ޕަރުވާނާއެއް. ކުޑަ ކުޑަ ޕަރުވާނާއެއް. ތިކުދިން އެނގޭތަ ޕަރުވާނާއަކީ ކޯޗެއްކަން؟ ޕަރުވާނާއަކީ ހޮޅިބުރި ކަހަލަ އައްޔަށް ރޭގަނޑު އަންނަ ކުޑަކުޑަ ސުއިއްޕެއް. އަހަ، ޕަރުވާނާ މީނީ ވަރަށް ދެރަވެފަ. އަޅެ މި ޕަރުވާނާ އެހީވާން ހިނގާބަ ހުރިހާ ކުދިން އެއްކޮށް ޕޮކް! ޕޮކް ކިޔާލިތަނާ ޕަރުވާނާ ކާރިއަށް އެއޮށް އައި ޕަރީ. ޕަރީ އައިސް ބުނި، ޕަރުވާނާ ކީއްވެތަ ތިހާ ދެރަވެފަ ތީނީ؟ ދެން ޕަރުވާނާ ބުނި، އަހަރެން މީނީ ވަރަށް ދެރަވެފަ. އެއީ އަހަރެން ފިޔަގަނޑު ހަލާކުވެގެން އަހަންނަކަށް ނުވެސް އުދުހެވޭ. އަޅެ ހިނގާބަ ހުރިހާ ކުދިން އަނެއްކާވެސް މި ޕަރުވާނާއަށް އެހީއެއް ދެވޭތޯ ބަލާލަން ދޯ. ހުރިހާ ކުދިން އެއްކޮށް ޕޮކް! ޕޮކް ކިޔާލިތަނާ އެއޮށް ޕަރީ ޖާދުލެއް ހަދާލި. ހަދާލާފަ ޕަރުވާނާގެ ފިޔަގަނޑު އެއޮށް ރަނގަޅުކޮށްލި. މިހާރު ޕަރުވާނާއަށް އުދުހެވޭ. ބަލަ، މިއޮށް ޕަރުވާނާ އުދުހެމުން އުދުހެމުން މައްޗަށް އެރީ މިއޮށް. އަހަ. ބަލަ، ޕަރުވާނާ ޕަރީއާ އެ ދަނީ އެއްކޮށް އުދުހިލާފަ. އޭގެ ފަހުން ޕަރުވާނާ ޕަރީއަކީ ވަރަށް ގާތް ދެ ރަހުމަތްތެރިން. އޭގެ ފަހުން ޕަރުވާނާ ޕަރީ އަބަދުވެސް އުޅެނީ އެކުގަ. ވަރަށް އުފަލުގަ. ކޮބާ ވާހަކަ ރީތިވީތަ ކުދިންނަށް؟ ޕަރުވާނާ ޕަރީއާ ފެށެނީ ކޮން އަކުރަކުންތަ ކުދިން؟ ހާދަ މޮޅޭ. ހާއިން ޖަވިޔަންޏަށް ކިޔާލަމާ، އަކުރުން ފެށޭ ކަމެއް ކޮށްލަމާ. ހާއިން ހީލާ، ށަވިޔަނިން ށަވިޔަންޏެއް ހަދާލާ، ނޫނުން ނަމާދު ކޮށްލާ. ރާއިން ރަކިވެލާ، ބާއިން ބަސްއަހާލާ، ޅަވިޔަނިން ޅަވެލާ. ކާފުން ކިޔަވާލާ، އަލިފުން އަތްޖަހާލާ، ބާއުން ބަސް ބަލާލާ، މީމުން މަތި ބަލާލާ. ފާފުން ފުންމާލާ، ދާލުން ދުވެލާ، ތާއިން ތިރިވެލާ، ލާމުން ލޯމަރާލާ، ގާފުން ގުދުވެލާ، ޏަވިޔަނިން ޏަމްޏަމް ކިޔާލާ، ސީނުން ސިއްސުވާލާ، ޑަވިޔަނިން ޑާޓު ކުޅެލާ، ޖަވިޔަނިން ޒިބު އަޅުވާލާ، ޑަވިޔަނިން ޓަކި ތަޅާލާ، ޔާއިން ޔޮޓު ދުއްވާލާ. ޕަވިޔަނިން ޕިއާނޯ ކުޅެލާ، ޖަވިޔަނިން ޖާދޫ ހަދާލާ، ޗަވިޔަނިން ޗަރުކޭސް ކުޅެލާ. ޔާ، ޕަވިޔަނި، ޖަވިޔަނި، ޗަވިޔަނި. އަމަދު، ޕަވިޔަންޏާ ޖެހިގެން އިންނާނީ ކޮން އަކުރެއް؟ ޕަވިޔަންޏާ ޖެހިގެން އިންނާނީ ޖަވިޔަނި. ޖަވިޔަނި. އަޅެ ޖަވިޔަނިން ފެށޭ އެއްޗެހި ކުދިންނަށް ކިޔާލަދޭންވީނު. ޖަވިޔަނިން ޖޯޑު، ޖަނބުރޯލު، ޖޯލި. ޖޯޑު، ޖަނބުރޯލު، ޖޯލި ދޯ؟ އަޅެ ތިކުދިން އަނެއްކާވެސް ހަނދާން ކޮށްލާފަ ބުނެބަ. ޖަވިޔަނިން ފެށޭ އިތުރު އެއްޗެއް ހަނދާންވޭތޯ؟ ޖަވިޔަނިން ޖޯލި. ޖަވިޔަނި ޖޭމް. ޖަވިޔަނި ޖޫސް. ޖަވިޔަނި ޖޯޑު. ޖަވިޔަނި ޖަނބުރޯލު. ޖަވިޔަނި ޖީބު. ޖަވިޔަނި. ޖޯކު ޖީލު ޖާނި ފެށޭ ޖަވިޔަނިން. ޖޯޑު ޖީބު ޖާގަ ފެށޭ ޖަވިޔަނިން. ޖޯލި ޖީޕު ޖާނު ފެށޭ ޖަވިޔަނިން. ޖޯޝު ޖީމު ޖާލި ވެސް ފެށޭ ޖަވިޔަނިން. ޖޯކު ޖީބު ޖާނި ފެށޭ ޖަވިޔަނިން. ޖޯޑު ޖީބު ޖާގަ ފެށޭ ޖަވިޔަނިން. ޖޯލި ޖީޕު ޖާނު ފެށޭ ޖަވިޔަނިން. ޖޯޝު ޖީމު ޖާލި ވެސް ފެށޭ ޖަވިޔަނިން. އާންޓީ، ޖަވިޔަންޏާ ޖެހިގެން އިންނަނީ ޗަވިޔަނި ދޯ؟ އާ، ޖަވިޔަންޏާ ޖެހިގެން އިންނަނީ ޗަވިޔަނި. އަޅެ ފައިކޮ ކިޔާލަދެންވީ އެކުދިންނަށް ޗަވިޔަނިން ފެށޭ އެއްޗެއް. ޗަވިޔަނިން ޗޯކު، ޗަވިޔަނިން ޗިޗަންޑާ، ޗަވިޔަނިން ޗޮކްލެޓު. އަޅެ ދެން ތިކުދިން ވެސް ހަނދާންކޮށްލާފަ ބުނެލަބަ. ކާރީގަ ހުރި ކުއްޖަކަށް އަޅެ ކިޔާލަދީބަ ޗަވިޔަނިން ފެށޭ އިތުރު އެއްޗެއް. ޗަވިޔަނި، ޗަވިޔަނި ޗޯކް. ޗަވިޔަނި ޗޮކްލެޓް. ޗަވިޔަނިން ޗީޒް. ޗަވިޔަނި. ޗީ، ޗީ، އައްޗި. ކޯޗެއް ތީ؟ މި ޗީ އެއްޗެއް. މި އައްޗި އެއްޗެއް. މި ޖައްސަފުޅިން އެއްޗެއް. ޗީ، ޗީ، އައްޗި. ކޯޗެއް ތީ؟ މި ޗީ އެއްޗެއް. މި އައްޗި އެއްޗެއް. މި ޖައްސަފުޅިން އެއްޗެއް. ޗީ، ޗީ، އައްޗި. ކޯޗެއް ތީ؟ މި ޗީ އެއްޗެއް. މި އައްޗި އެއްޗެއް. މި ޗަކަކޮޅެއް. ޗީ، ޗީ އެއްޗެއް. ޗަކަކޮޅެއް. ޗީ، ޗީ، އައްޗި. ކޯޗެއް ތީ؟ މި ޗީ އެއްޗެއް. މި އައްޗި އެއްޗެއް. މި ޖައްސަފުޅިން އެއްޗެއް. ޗީ، ޗީ، އައްޗި. ކޯޗެއް ތީ؟ މި ޗީ އެއްޗެއް. މި އައްޗި އެއްޗެއް. މި ޖައްސަފުޅިން އެއްޗެއް. ޗީ، ޗީ، އައްޗި. ކޯޗެއް ތީ؟ މި ށަވިޔަނި. އާންޓީ، މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފައި. އާންޓީ، ދެން އެއްވެސް ޕްރޮގްރާމެއް ނުދައްކާނެތަ؟ މިހާރު މިއޮތީ އާ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޖެހިފަ. އަދި އެބައޮތޭ އެއް ޕްރޮގްރާމް ލާމީ. އެއީ އެންމެ ހާއްސަ ޕްރޮގްރާމް. ތިކުދިންނަށް އަދި އާންޓީމެން ގެނެސްދޭނަން ހާށެވެނީގެ އެއް ޕްރޮގްރާމް. އެއީ އެކަމް ހާށެވެނީގެ އެންމެ ފަހު ޕްރޮގްރާމް. އެއީ ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. އެ ޕްރޮގްރާމްގަ އާންޓީމެން ތިކުދިންނަށް ގެނެސްދޭނަން ހާއިން ޗަވިޔަންޏަށް. ހާއިން ޗަވިޔަންޏަށް. އެއީ ހާށެވެނީގެ 24 އަކުރު އެއްކޮށް އާންޓީމެން ތިކުދިންނަށް ދެން އަންނަ ޕްރޮގްރާމެއްގަ ގެނެސްދޭނަން. ހުރިހާ ކުދިން ވެސް ބަލަން ވާނެ އިނގޭ ދެން އަންނަ އަންގާރަ ދުވަހެއްގަ. ވައްސަލާމު ޢަލައިކުމް. ނޫނާ ޏަވިޔަނި ރާ ޒަވިޔަނި.